కొండవీడు ప్రాంతం శౌర్యానికి సంస్కృతికి ప్రతీకగా నిలిచిన ప్రదేశమని కేంద్ర మంత్రి పెమ్మసాని చంద్రశేఖర్ అన్నారు. ఎత్తైన కొండలు, పచ్చదనం, ఘాట్ రోడ్లు ప్రకృతి ప్రేమికులకు ప్రత్యేక ఆకర్షణగా ఉన్నాయని చెప్పారు. రాజుల కాలంలో ఈ ప్రాంతం హిందూ సామ్రాజ్య రక్షణలో కీలక పాత్ర పోషించిందని వివరించారు. కూటమి ప్రభుత్వం అన్ని వర్గాల సంస్కృతిని కాపాడే దిశగా పనిచేస్తుందని పెమ్మసాని తెలిపారు. పూల మొక్కలు, పచ్చదనం, చరిత్రకు, శౌర్యానికి, సంస్కృతికి సజీవ సాక్షి అయినటువంటి కొండవీడి ప్రాంతాన్ని చూడటానికి నలుమూలల నుంచి విచ్చేసినటువంటి సోదర సోదరీమణులందరికీ కూడా మనస్ఫూర్తిగా ధన్యవాదాలు తెలుపుతా ఉన్నాను. ఈ ప్రాంతం చూసుకుంటా వస్తా ఉంటే ఇక్కడ ఉండేటి ఎత్తైన కొండలు, పరిమళిస్తున్నటువంటి పూల మొక్కలు, పచ్చదనం, మెలికలతో తిరిగినటువంటి ఘాట్ రోడ్ ప్రకృతి ప్రేమికులకి ఒక కన్నుల పండుగగా ఉంది. చాలా ఆనందంగా కూడా ఉంది ఈ ప్రాంతానికి వస్తా ఉంటే. మరి ఇప్పటి వరకు చెప్తా ఉన్నారు, అప్పుడు 100 సంవత్సరాల పాటు రెడ్డి రాజులు ఈ ప్రాంతాన్ని, ప్రోలయ నాయుడు, ఇలా వారందరూ కూడా కలిసి హిందూ సామ్రాజ్యాన్ని కాపాడే విధానంలో కలిసికట్టుగా ముందుకు వెళ్లారు. ఆ రోజుల్లో తెలుగు సాహిత్యం, శిల్పకళలు, చిత్రకళలు ఇలాంటి వాటిని ఎంతగానో ఈ ప్రాంతం నుంచి ప్రోత్సహించబడ్డాయి. ఇప్పుడు ఈ రోజున యువత వస్తా ఉన్నారు, ట్రెక్కింగ్ చేస్తా ఉన్నారు సాటర్డే సండే. అయితే మీరు ట్రెక్కింగ్ చేసేటప్పుడు మీకు కనిపించాల్సిందల్లా కూడా చరిత్రతో కూడినటువంటి ఒక సంభాషణ. కేవలం ట్రెక్కింగ్ చేయడం కాదు, చరిత్రతో కూడినటువంటి సంభాషణ. పూర్వీకులు వేసినటువంటి అడుగు ఈ ట్రెక్కింగ్ గా ఉండబోతోంది అని మీకు తెలియజేస్తా ఉన్నా. అదే విధంగా ఈ ప్రాంతంలో 4 గొప్ప విషయాలు ఉన్నాయి చూస్తా ఉంటే. అంటే ఒక తెలివైనటువంటి ప్రణాళిక, ఎత్తైన ప్రాంతంలో శత్రువుల నుంచి రాకుండా ఉండే విధంగా, అదే విధంగా జల సంరక్షణ. అంటే ఆ రోజుల్లో 3 చెరువులు అద్భుతంగా కట్టి ఎప్పుడు కూడా ఎండిపోకుండా ఒక సిస్టమేటిక్ గా ఉండే విధంగా జల సంరక్షణ. అంటే ఈ రోజు ఇంజనీరింగ్ కాలేజీకి వెళ్ళి నేర్చుకుంటున్నారు, కానీ ఆ రోజుల్లో ఏమీ లేకపోయినా కూడా ప్రకృతితో కూడినటువంటి జల సంరక్షణ ఎలా చేశారో చేసి చూపించారు. చరిత్రకు, శౌర్యానికి, సంస్కృతికి సజీవ సాక్షి అయినటువంటి కొండవీడి ప్రాంతాన్ని చూడటానికి నలుమూలల నుంచి విచ్చేసినటువంటి సోదర సోదరీమణులందరికీ కూడా మనస్ఫూర్తిగా ధన్యవాదాలు తెలుపుతా ఉన్నాను. తిరుమల నెయ్యి